আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। Welcome to Sylheti Online. আশা করাম দেশ বিদেশর ভাই বইনাইন অকল যে যেখান থাকি আজকে আমরার লাইভো জয়েন অইছইন, আর সামনে দুইবার সকল বালা আছইন, দোয়া করি বালা থাকতা। আলহামদুলিল্লাহ, আমিও বালা আছি। আর আমার লগে আমার মায়ার দুইজন ভাই আছইন। আমদাদ ভাইরে সবে চিনরা, অনেক দিন তাইন লাইভ করছইন সিলেটি অনলাইনো। আমরার আমদাদ ভাই লগে আছইন। আর ডাইনে দি আছইন আমার আরো এক মায়ার ভাই। মায়ার ভাইর পরিচয় তো তাইন নিজে দিবা। আজকে ফার্স্ট টাইম আমার লাইফর মাঝে এই মায়ার ভাইর লগে দেখা অইছে, আর আমি খুব খুশি, আলহামদুলিল্লাহ। মায়ার ভাই অনেক দূর থাকি, বাংলাদেশ থাকি তাইন আইছইন ইউকের মাঝে। আর ইউকে আওয়ার বাদে ভাইয়ে অনেক আসলে কষ্ট করি যোগাযোগ করছইন, করার বাদে গিয়া তাইন আজকে লন্ডন আইছইন আমিনুর চৌধুরী ভাইর লগে দেখা করতা। আসলে আমি বেশি এক্সাইটেড যেন আমার এই ভাই আইছইন, খুব ইয়াং ভাই, খুবই ইয়াং ভাই। ভাই তান নিজর পরিচয় তাইন দিবা ইনশাআল্লাহ। আর আপনারা দেখবা, এর বাদে আপনারার লগে আমরা আলাপ করমু আর দেখাইমু লন্ডন মানুষ খালর মাঝে কিরকম থাকইন ইনশাআল্লাহ। ভাই, আপনার নাম কইবা, দেশর বাড়ি কুনানো, একটু পরিচয় দিবা, আর লন্ডন কুনদিন আইছইন একটু কইবা ইনশাআল্লাহ। কউক্কা। আসসালামু আলাইকুম রহমতুল্লাহ। ওয়ালাইকুম আসসালাম রহমতুল্লাহ বারাকাতুহু। আমার নাম তানভীর আহমেদ মুসা। জি। আমার দেশের বাড়ি হচ্ছে নবীগঞ্জ। জি। আমি লন্ডন আইছি 2020 জানুয়ারিত। জি। সো প্রায় 2 ইয়ার্স অই যার। আর সিলেটি অনলাইনো জয়েন হওয়া আমার আপনার মাধ্যমেই ভাই, জি। আপনার আমিনুল ভাইর মাধ্যমে আমার সিলেটি অনলাইনো জয়েন হওয়া আসলে। জি। আর সিলেটি অনলাইনো জয়েন হওয়ার মেইন কারণ অইছে আমার, আমি আগ থাকি, অনেক আগ থাকি ফলো করি তারারে। জি। দেখতাম যে তাইন বালা জিনিসগুলা, যে জিনিসগুলা মানুষের উপকার হয়, ও জিনিসগুলা সিলেটি অনলাইনের মাধ্যমে তুলিয়া ধরা হয়। সো আমি থিঙ্ক করলাম, আমি যদি ইনো একটা সুযোগ পাই জয়েন হওয়ার, দেন এটা তো আমার দুনিয়া আখিরাতের লাগি বালা কিছু অইব। সো আর কি, আর আপনার মাধ্যমে জয়েন হইছি ভাই, আর দেখরাম আছি সিলেটি অনলাইনের সাথে, ইনশাল্লাহ ফিউচারেও যাতে বালা কিছু করতাম পারি, সিলেটি অনলাইনের সেবা করতাম পারি, ও সকলে দোয়া করবা। অতটুকু আর কি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। তো আপনার নাম হইলা কি তানভীর মুসা ভাই, না নি? তানভীর। দেশর বাড়ি কোন জায়গা? নবীগঞ্জ ভাই। নবীগঞ্জ। জি, নবীগঞ্জ। আর লন্ডন আইছইন কতদিন ধরি? 2 ইয়ার্স। 2 বছর অইছে। 2 বছর। আপনে আইছইন কিতা লাগি? স্টাডি কররাম আমি। স্টাডি করার লাগি। Study with part time job কররাম আমি। আলহামদুলিল্লাহ, আমার ভাই স্টাডি করার লাগি আইছইন। জি। আচ্ছা, এর বাদে ভাইর বয়স কত? আমার বয়স 23। 23। দেখছইন, আমি কইছি না নি? খুব ইয়াং ভাই, মাশাআল্লাহ। আর একজন ইয়াং ভাই আমরার অনো আছইন, ওই দেখি লগা। আমজাদ ভাই, পরিচয় দেউক্কা, নাম কউক্কা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আমি আমজাদ, আপনারা অনেকে হয়তো আমারে চিনইন। আচ্ছা। তো আজকে আমিও বেশি এক্সাইটেড, আমার নয়া ভাইরে আমরা দেখিয়া। আসলে ভাই বহুত দূর থাকি আইছইন, আমরার চৌধুরী ভাইয়ে কইছইন। আচ্ছা। এখান বহুত দূর থাকি আইছইন, আইয়া আমরার লগে জয়েন অইছইন। আর আমরার আসলে আমিনুর ভাই অত্যন্ত ব্যস্ত মানুষ, ব্যস্ত থাকার পরেও আমরারে সময় দিরা, আমারেও সময় দিছইন ফার্স্ট টাইম, এখন ই ভাইরেও সময় দিরা। আচ্ছা। আসলে ভাইর কথা কইয়া শেষ করা যাইতো নায়। তো আজকে আমরা এমন এক জাগাত বইছি, আসলে মনোরম পরিবেশ, খুব সুন্দর একটা এরিয়া। আজকে আমরা দেখাইমু আপনারারে যে ই লন্ডন খালর মাঝে মানুষ কিলাখান বসবাস করে এবং ই খাল তারা কিলাখান পরিচালনা করইন। বাংলাদেশর তো খাল দেখছইন তো আপনার কত ধরনের দুর্গন্ধ থাকে, কত ধরনের ময়লা আবর্জনা থাকে, ইগুলা আপনারা অবশ্যই পর্যবেক্ষণ করছইন। কিন্তু লন্ডন খালর মাঝে মানুষ কিলাখান থাকের, কারণ ইখানো আপনার কুনু দুর্গন্ধ নাই, কুনু রকম, পরিবেশটা অত্যন্ত সুন্দর, বাতাস, এয়ার ফ্রেশ, খুব সুন্দর। আর আমরা দেখাইমু আপনার ইখানো কিন্তু খালর মাঝে মানুষ কিলাখান থাকরা, উতুনি এক নৌকার মাঝে ইখান রুমও কিলা বা রুম আছে, ই নৌকার মাঝে কিচেন আছে, ই নৌকার মাঝে আপনার এভরিথিং আছে, কারেন্ট আছে, সব ধরনের সুযোগ সুবিধা আছে। ই খালর মাঝে তারা, ই নৌকার মাঝে তারা অনেক ধরনের সুযোগ সুবিধা দিয়া আপনার তারা থাকরা। তো আসলে তানভীর মুসা ভাইরে আমি জিকাইমু, আপনে যে অত দূর থাকি যে আইছইন, আপনার গেছে এই অনুভূতিটা এখন কিলা লাগের? এখন লাইভো আপনে এখন বর্তমানে জয়েন আছইন, আপনার হবিগঞ্জর অনেক ভাইয়াইন্তে দেখরা, হবিগঞ্জ কইছিলা নানি বাড়ি? নবীগঞ্জ। নবীগঞ্জ। নবীগঞ্জর অনেক ভাইয়াইন্তে আপনারে দেখরা, অনেকে হয়তো চিনইনও আপনারে, কমেন্ট করবা ইনশাল্লাহ। যারা যারা চিনইন আপনারা কমেন্ট করবা যে ই ভাইরে আপনারা চিনইন নি। আর ই যে আপনে অত দূর থাকি আইছইন জার্নি করিয়া, ই মুমেন্ট আপনার কাছে কিলা লাগের? জি, অবশ্যই ভালা লাগের ভাই। আমার অনেক দিনের স্বপ্ন আছলো যে আপনারা যারা আছইন আমার অ্যাডমিন ভাই সকলের সাথে মিট করা, বিশেষ করি আমার আমিনুল চৌধুরী ভাইর সাথে মিট করা আমার আসলে অনেক দিনের ইচ্ছা। সো সুযোগই অইছে না। আমি যদিও 2 বছর ধরি থাকি লন্ডন, বাট আওয়া অয় না। আমি তো লিঙ্কনশায়ার থাকি, আমার ইউনিভার্সিটি ওখানো। সো গতকালকে আইলাম আমি। সো আজকে আমিনুল ভাই কাজের ফাঁকে তাইন আজকে আইয়া, মানে তাইনর টাইমটা বার কইরা দিছইন, আপনেও আইছইন কষ্ট কইরা। সো অবশ্যই ফিলিংসটা অনেক ভালা লাগে। আর this is the first time I came in live, so আমি আসলে একটু নার্ভাস আছি। ফার্স্ট টাইম আসলে, ফার্স্ট টাইম আপনার একটু কিছু নার্ভাস ফিল লাগবো, কারণ ইলা সকলর বেলায়ও অয়, খালি আপনে যে ইলা কুন্তা নায়, আপনে আদিল কিলা কুন্তা নায়, সবের বেলায় ইটা অয়। আচ্ছা, আপনে ফ্যামিলির লগে থাকরা নি? জি না, আমি এমনে ফ্যামিলির লগে না, আমি এমনে, একলাউ সিঙ্গেল আছি, আমার দেশো এমনে রিলেটিভ আছইন, বাট আমি এমনে সিঙ্গেলও থাকরাম, আমার ইউনিভার্সিটি গালাত থাকরাম আর কি। আপনে কোন ইউনিভার্সিটিত আছইন? University of Lincoln আছি আমি। আপনে কিতা, স্টাডি কিতা আপনে কন্টিনিউ করবা নি? জি, আমি স্টাডি কন্টিনিউ কররাম, আমার বেশি বাকিও নাই, study already half গেছেগি আমার, মানে 3 ইয়ার্সের মাঝে 2 ইয়ার্স প্রায় গেছেগি। সো আমি, আমার আরো 1 ইয়ার্স রইছে আর কি বাকি। ওকে, আলহামদুলিল্লাহ, জাজাকাল্লাহ ভাই, আর জাজাকাল্লাহ খাইরান ভাই। খুব ভালা লাগলো মাতিয়া। আচ্ছা, আপনারারে একটা জিনিস দেখাইলাই, ও ভাই, কারণ আমার অনেক ভাইয়ে কইছইন, মায়ার ভাই আসলে আমিনুর ভাই, আর সকলে জাজাকাল্লাহ খাইরান ভাই, আমি মায়ার, আপনারা আমার বেশি মায়ার, এর লাগিয়া আপনারা আমার মায়ার। আমার তারিকুল ইসলাম আউয়াল ভাইয়ে লেখছইন, আমিনুর ভাই সবার প্রিয়, আপনেও সবার প্রিয় ভাই, আপনে একজন মৌলানা, আলিম মানুষ, আপনে একজন মাদ্রাসার প্রিন্সিপাল। এক জিনিস আপনারারে দেখাইলাই, ওই দেখউক্কা, ইকানো কিন্তু খালর মাঝে সাইডে দি ওই দেখউক্কা তারা রাখছইন, দেখছইন নি, কালা ব্যাগ রাখছইন। এই ব্যাগ রাখছইন কেনে জানইন নি? এই ব্যাগটা রাখছইন লগি মানুষ যেনে অনেক সময় ড্রিঙ্কিং খাইন, খাইয়া যাতে ইটা খালর মাঝে ইটা মারি ফালাইতা না, ওটার ভিতরে ফালাইতা। চিন্তা করি দেখলা নি, মাশাআল্লাহ। এই জিনিসটা কিন্তু শিক্ষা দে কে কউক্কা চাইন। এই জিনিসটা শিক্ষা দিছে অইলো গিয়া আমরারে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে আমরারে এইরকম শিক্ষা দিছইন। কিতা শিক্ষা দিছইন যেনে, আপনে বুঝতা পারবা, আপনে বুঝতা পারবা আপনার গেছে কতখান ইমান আছে। আর ইমান আছে আপনার গেছে কুনু টেস্টার আছে নি, যেনে টেস্ট করি জানতা পারবা? জি না, ইলাখান কুনু টেস্টার নাই যে টেস্টার দিয়া আপনে টেস্ট করবা যেনে ইমান আপনার গেছে আছইন কিনা না। কইছইন আপনার গেছে যদি কুনু জাগাত মনে করেন কুনু প্রতিবাদ অর, কুনু জাগাত যদি কুনু প্রতিবাদ অর, তা অইলে যদি আপনে আত দি বাধা দিতা পারইন, তা অইলে বুঝতা পারবা আপনার, ভাইয়াইন্তে আমারে থইয়া একলা একলা গফ করা আমার ভালা লাগের না, আমরা একলগে গফ করি আউক্কা। যদি মনে করইন আপনার গেছে কুনু জাগাত কুনু বাদ কাম অর আর আপনে আত দি প্রতিবাদ করতা পারইন, তা অইলে মনে করবা আপনার স্ট্রং ইমান আছে, আপনে ইটা করতা পাররা, শক্তি যদি থাকে। আর যদি আপনার আত দি প্রতিবাদ করতা পারইন না, আপনে মুখ দি করবা, মুখ দি পারইন না, আপনে লেখালেখি করিয়া করবা। এর বাদে আপনে বুঝতা পারবা আপনার অতখান ইমান আছে, যদি এই বাদ কামরে আপনে ঘৃণা করইন, তা অইলে বুঝতা পারবা আপনার গেছে ইমান আছে। আর একটা ইমান থাকার আছে কি না, না বুঝার একটা পরামর্শ, মানে আইডিয়া অইলো গি, যদি রাস্তার মাঝে, ওই দেখউক্কা, রাস্তার মাঝে যদি মনে করইন এমন কিছু জিনিস ফালাইল, যেটা মানুষর ক্ষতি করবো কিংবা উষ্টা খাইয়া পড়তা পারইন, এইরকম যদি কিছু দেখইন, তা অইলে আপনে ইটারে করতা কিতা, তুলিয়া আইনা এইরকম বিনর মাঝে ফালাই দিতা। ঠিক আছে নি? এইরকম যদি বিনো তুলিয়া ফালাই দিতা পারইন কিংবা হরাইয়া থইতা পারইন, তা অইলে বুঝবা আপনার ইমান আছইন। এভরিথিং ক্লিন রাখতা, নাইস রাখতা, ওটা অইলো গি আমরার ইমানর শাখার মাঝে একটা, বুঝছইন নি? ওকে, আমার হিমুল রহমান ভাই লেখছইন, আমিনুর ভাই, আপনার সাথে একদিন মেসেঞ্জারে কথা হয়েছে, অনেক ভালো লাগছে আপনার কথা। জাজাকাল্লাহ খাইরান ভাই, আমার আসলে মেসেঞ্জার অখন আর নাই, জানি না কুন সময় কইরা, হয়তো মনে হয় পেজর মেসেঞ্জারও কইরা। সো জাজাকাল্লাহ খাইরান, অনেকে যদি আমারে মেসেঞ্জারো যোগাযোগ করইন, সরি আছে, আমি মেসেঞ্জার ইউজ করি না, অউ কারণে আপনারা মেসেঞ্জারো না দেখতা পারইন। ওই দেখউক্কা একটা পাখি, ইটার নাম কিতা আসল লাখানি? ই আসল নামটা কিতা ভাই? অখন অকল কেউ কইবা নি জুরে? আপনারা যদি কেউ জানা থাকে একটু কমেন্ট করি কউক্কা। ওই দেখউক্কা, এইন একলা একলা অনো বই থাকছইন, আর তান পার্টনার ওই দেখউক্কা, তান পার্টনারে গিয়া পানির মাঝে গিয়া ওই দেখউক্কা ঘুরাঘুরি কররা। দেখরানি, ইটার নাম কিতা ভাই? আপনারা যদি কেউ নাম জানইন, আপনারা কেউ কমেন্ট করি কউক্কা। আর আপনে নাম জানলে আপনে কউক্কা। ইটা ডাক একটা নাম, ওলান একটা নাম। ডাক একটা নাম, একটা অইতে পারে নি। আমি আপনারে ওখান কইতাম চাইরাম যে আমারে কইলে ইটা নাম কিতা ভাই? আপনারে একখান কইলে অইবো নি? সকাল কউক্কা। মাইন্ডো আইও আর না জানি। আচ্ছা, তার মাইন্ডো আইয়া আর না। তার মাইন্ডো আইয়া ট্রাফিক লাগি গেছে, ওই দেখউক্কা। মাইন্ডো ট্রাফিক লাগি গেছে, দেখছইন নি? ওই দেখউক্কা পাখিয়ে আর এই ডাকে একলগে জিও কররা। আমার এক ভাইয়ে দেখছইন সুনামগঞ্জ থাকি দেখরা, আপনারা কে কুনান থাকি দেখরা একটু কইবা ইনশাআল্লাহ। ভাই সৌদি আরব থাকি দেখরা, আমিনুর ভাই খুব ভালো লাগে আপনার উপস্থাপনা, জাজাকাল্লাহ খাইরান। মোহাম্মদ শাহেদ ইসলাম ভাই মনে হয়, আরবিতে শাহেদ ইসলাম মনে হয়, যদি আরবিতে নাম লেখাটা ইটা ভুল অইয়া মাফ করি দিবা। ওকে, ওকে, আমরা যে ডিসক্রিপশনো যেটা লেখা দেখাইছি, মানুষ কিরকম থাকইন লন্ডনর খালর মাঝে, ইটা ব্যাপারে আমার ভাইয়াইন্তে একটু আলাপ করবা, বাদে আমি করমু ইনশাআল্লাহ। ভাই মাতউক্কা আপনে ইনশাআল্লাহ, ওকে, আমরা দেখাই দেখাই দেই। ভিউয়ার্স সকল, আপনারা আমরার লগে থাকউক্কা, ইনশাআল্লাহ আমরা আপনারারে দেখাইমু যে লন্ডনর মাঝে আপনার খালো নৌকার মাঝে কিলা থাকইন। আসলে ইটা নৌকা, নাম ঠিক আছে নৌকা, কিন্তু ই নৌকার মাঝে কিন্তু সব জাতর প্রযুক্তি আছে, সব জাতর প্রযুক্তি আছে। আপনার এখানোর মাঝে আপনার রুম আছে, আপনার কারেন্টর সিস্টেম আছে, ওই দেখউক্কা সৌরবিদ্যুৎ। সৌরবিদ্যুৎ? জি, ইটা বাংলাদেশ ইটারে সৌরবিদ্যুৎ কইন না নি আপনার? মাশাআল্লাহ, ইটা কিতা লাগে? ইটা দিছইন, আপনার পানি যে সময় বাড়বো, পানি যে সময় বাড়বো, তখন তারা বুঝতা পারবা পানি বাড়ের নি না কমের। ও, Very clever. আবার আমি দেখাই ওটা। জি, জি, দেখাউক্কা, দেখাউক্কা, দেখাউক্কা। ইটা দিছইন ড্রাম, ইটারে কয় ড্রাম, ইটা পানি যে সময় বাড়ে ওই দেউক্কা, তো তখন তারা বুঝতা পারইন যে পানি বাড়ে নি না কমের। আচ্ছা। তখন ইটা সামনে একটা সুইচ গেট আছে। ইগু কয়লা, ইগু রানবার লাগি। ওকে। কয়লা। ওই তো, বাইন্দা রাখছইন। জি, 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 বাইন্দা রাখছইন। তো পানি যে সময় বাড়ি যায়, তখন ও সামনে সুইচ গেট আছে, বা ইকানো খালর মাঝে তারার যে কাউন্সিল আছইন, কাউন্সিলে তারা জানাইলে তখন তারা পানি কমাইয়া দেইন। কমাইয়া দিবার লাগি এই সামনে গেট একটা আছে। আমরার ইটা ফারাক্কা বাঁধর লাখান। জগলু আহমদ ভাই লেখছইন, তাইন মৌলভীবাজার থাকি দেখরা। জাজাকাল্লাহ ভাই, আপনে মৌলভীবাজার দেখরা। খুবই ভালা লাগের আপনে কমেন্ট করছইন। আরো ভাইয়াইন্তে কমেন্ট করবা, কে কই থাকি দেখরা। খালি ফুল নায় ভাই, ইকানো অনেক ধরনের ফ্রিজও আছে আপনার ইকানোর ভিতরে। ও, মাশাআল্লাহ। জগিংর লাগি তারা ওই দেউক্কা ইকানো ইয়ো আর আছইন। অনেক দৌড়র লাগি, যে তারা ফিটনেস ঠিক থাকতো। মাশাআল্লাহ। বুঝছইন নি? ও, দেখরা, আপনারা দেখতা পাররা নৌকা, ইটা নৌকা অনেক লম্বা লম্বা নৌকা, কিন্তু সাইজে এমনে ছোট, কিন্তু এমনে লম্বায় অনেক লম্বা। তো আমরার নয়া যে ভাই, আমরার তানভীর মুসা ভাই, ভাইরে আমি থুড়া মাতাইমু। ভাই, আপনার এই নৌকা দেখিয়া বাংলাদেশর নৌকার কথা মনো অর নি? জি, আসলে বাংলাদেশর একটা ফিল আইছে, বাংলাদেশো যে নদী নালা আছে, ওলা একটা ফিল আইছে, বিকজ ইটা তো সচরাচর ই দেশো তো দেখা যায় না নরমালি। সো, অখন দেখরাম, সো, একটু বাংলাদেশর কথা, আসলে বাংলাদেশও মিস কররাম অখন। আচ্ছা, আচ্ছা। বাংলাদেশো একদিন নৌকা চড়ছিলা নি, তানভীর মুসা ভাই? জি, জি, অনেক চড়ছি ভাই, অনেক চড়ছি। চড়ছইন নি? ইটা নৌকা চড়ছইন নি আপনে? না, ইটা this first time দেখলাম। কিতাত নৌকা আছে? নৌকার নাম কইতা পারবা নি আপনে? নৌকার নাম কিতা? ডিঙ্গি, একটা আছে না? ডিঙ্গি, ডিঙ্গি নৌকা। ডিঙ্গি নৌকা। আরেকটা কিতা কইন? ডিঙ্গি নৌকা। ইঞ্জিনর নৌকা। ইঞ্জিন নৌকা। আরেকটা কইন মেশিনের নৌকা। আরেকটা কইন ফালকি নৌকা। আর কোন ফালকি নৌকা কোনটা ভাই? তা ভাই, ও তো কইলিলাম আর কি। আচ্ছা, ফালকি নৌকা ভাইয়ে কইছইন, আমি আপনারে বুঝাই দিলাই ফালকি নৌকা কোনটারে কয়। ফালকি নৌকা আমার কাছে লাগে, ওটা লাগে যে অনেক সময় আমরা যে সময় আগে বারিশাত বিয়া শাদি অইতো, তখন দেখা যাইতো যে বড় বড় নৌকা হায়ার করতা। আচ্ছা, অখন কইলউক্কা আমরা ব্রিজর নিচেদি যাইরাম, উপরেদি রাস্তা, মেইন রাস্তা। আমরা এখন আছি ব্রিজর নিচে, নিচেদি আমরা যাইরাম, উপরেদি রাস্তা, গাড়ির রাস্তা, সামনেদি আমরা গেলে আরো আপনারে দেখানির চেষ্টা করমু। আমি আরেকটা জিনিস, রাস্তা। যে রাস্তাটা দেখউক্কা আপনারা, ই রাস্তা কিন্তু ফুটওয়ে, আবার ইকানো সাইকেলও চালাইল যায়, সাইকেলর লাগিও তারা রাখছইন। খুব সুন্দর আসলে, পরিবেশটা অত্যন্ত ভালা। এবাদে আপনার ওই দেউক্কা সামনেদি যে যারা ঘর লইয়া আছইন, এরা সবসময় এয়ার ফ্রেশ খাইরা বা তারা একটা ভালা লাগের। আর সবচেয়ে বড় জিনিস যেটা, লন্ডনো অউ জিনিসটা ভালা লাগে, এরকম খালর মাঝে গেলে যে দুর্গন্ধ জিনিসটা আমরা বুঝতাম পারি না। আলহামদুলিল্লাহ। কিন্তু বাংলাদেশো আপনার দুর্গন্ধ লাগে, এরা আপনে সাইডেদি আটতা পারতা না। কিতা বাংলাদেশো যেন দুর্গন্ধ যেন করের, ইটা কিতা মনো করেন কার দোষ? ইটা আসলে আমরারও দোষ। কেনে, ইটা আমরারও দোষ। কেনে, আমরা যদি আমরা সচেতন অই না নি, তাহলে আমরা অনেক জিনিস আমরা চেঞ্জ করতাম পারমু। অনেক জিনিস চেঞ্জ করতাম পারমু। তো Yeah, boss. How are you? Okay? Good, good. Yeah, I'm fine. Thank you. Thank you. Oh, you got big boat, yeah? Yeah, nice color, nice color. Looking after, yeah? Looking after, good. That's good. Mashallah. Okay. Okay. Tanvir মুসা ভাইরে আমি জিকাইমু। ভাই, আপনে বাংলাদেশো নৌকার মাঝে মানুষ থাকইন, ইলা কুনু নৌকা দেখছইন নি আপনে কুনুদিন? ইলা আসলে দেখছি না, খালি সিনেমাত দেখছি। আসলে অউ যে বাইত দিয়া ইতা যে থাকে নৌকাত, ঘাটে ঘাটে, ইতা দেখছি। আর ইলা দেখা অইছে না হয়তো, বাট এখন দেখরাম আর কি, ভালা লাগের। তবে আপনে যেটা কইছইন বাইত দিয়া, ঠিক আছে আপনার কথা, কিন্তু আমি আরো নৌকা দেখছি। আমি আপনারে কইতাম চাইরাম অইলো যে আমরা বাংলাদেশো যে সময় আমরা থাকতাম বা বারিশা থাকতো, তখন দেখা যাইতো যে মিষ্টি কদুর নৌকা, এবাদে মিষ্টি আলুর নৌকা, এবাদে আপনার ইয়ে, বালুর নৌকা, ইতাত আবার মানুষ থাকতা। ইতাত আবার মানুষ থাকতা। আপনে, আমি আমিন চৌধুরী ভাইরে জিকাইমু, ইতা আপনে দেখছইন নি? জি? আপনে তো অনেক আগে লন্ডন আইছইন, ইতা দেখছইন নি আপনে? জি, জি, দেখছি নি। কিতা দেখছি? ও যে আপনার বালুর নৌকার মাঝে মানুষ থাকইন, ইতা দেখছইন নি আপনে? জি, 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 দেখছি। ও তো আপনে কইলিছইন, দেখিলিমু ইনশাআল্লাহ। জি, জি, জি। ঠিক আছে না? জি, জি। বালুর নৌকা দেখছইন না ভাই, মানষে বালু দিনে টানিয়া ও জিনিসটা আপনে আমরা সায়েম ভাই দেখাইছিলাম, মনে আছিল নি? জি, জি। সুনামগঞ্জর ওখানো বালু তুলরা তারা। জি, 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 জি। ইটা নৌকা তোমার ইঞ্জিন আছে, ওই নৌকা মেশিন আছে। বাংলাদেশে ইটার নাম কিতা কউক্কা চাইন? ইটা তো বাংলাদেশে ইটারে কয় কিতা আপনার? Generator. Generator, generator. আমি কইতাম পারছি, আপনে পারছেন। ইয়াল্লা, লাগে লন্ডন আইয়া হকলতা ভুলি গেছি না কিতা? আরে বাবা, লন্ডনি নু, এর লাগি। আমি লন্ডনি না, আমি লন্ডনি অইলে তো আপনে ব্রিটিশ অই গেছইন। জি, জি, আপনে ওই দিবা শুন। ওই তো গাইন তান স্বাস্থ্যরে ঠিক রাখার লাগি দৌড়াদৌড়ি করে। জি। জাজাকাল্লাহ ভাই, আপনে কইছইন যে আমি সুন অই যিমু। মাশাআল্লাহ, ওই দেখো, ওই দেখো, ওই দেখো। ইগু কিতা? ইগুর নাম কিতা কউক্কা চাইন? ইগু আমার কাছে লাগে তো খালা উঠা বাইঙ্গন। বাইঙ্গন, জি, জি, জি। আপনার কাছে কিতা লাগে? বাইঙ্গন লাগে। বাইঙ্গন লাগে নি? গুল বাইঙ্গন লাগে। একটা জিনিস আপনে দেখরা নি, আমিনুর ভাই, আপনার ই নৌকার মাঝে সব ধরনের সবতা তারা ফলাইরা, ওই দেউক্কা টমেটো। ও, আচ্ছা, আমার তানভীর মুসা ভাইরে দেউক্কা চাইন। মুসা ভাই, আপনে কউক্কা চাইন, ওই দেউক্কা টমেটো যেনে, ইটা কি জাতর টমেটো কইন চাইন? কইতা পারবা নি আপনে? ই টমেটো আপনে দেখছইন নি কুনুদিন বাংলাদেশো? দেখছি ভাই, দেখছি ইটা। নৌকার উপরে দেখছইন নি কুনুদিন? না, নৌকার উপরে দেখা অইছে না, ফার্স্ট টাইম দেখলাম নৌকার উপরে তারা গার্ডেনিং করিলিছইন, পুরা সকলতা ফলাইলিছইন। মাশাআল্লাহ, দেখছো নি? কত, ই দেশে তারা মানে আচ্ছা, ও জিনিসটা কেনে করইন, কউক্কা চাইন। কউক্কা। কেনে করইন, আমি কই, কেনে করইন, আমি মুসা ভাইরে বাদে জিকাই কইমুনে, মুসা ভাইয়ে কইবা আপনার। আচ্ছা, মুসা ভাই, আর আপনে রং কইলে আমি কারেক্ট করমু, আপনে কউক্কা কিতার লাগি কেনে লাগাইছইন? মুসা ভাই শরম পাইলিছইন? না, মুসা, না, অসুবিধা না, অসুবিধা না। ইখানো লাগাইছইন আপনার একটা জিনিস আছে আপনার, তারা পরিবেশটারে সুন্দর করছইন। অক্সিজেন একটা জিনিস আছে আপনার, কারণ আপনে যত বেশি গাছ বৃক্ষ লাগাইবা, তত আপনার লাগি, শরীলর লাগি বালা, আপনে অক্সিজেন পাইবা। ই জিনিসটা আমরা মাইন্ডো রাখা দরকার। দেখইন যেন মাঝে মাঝে বৃক্ষরোপণের লাগি আপনার অভিযান হয় বাংলাদেশো, তো ইটা অত্যন্ত বালা একটা জিনিস। আপনে যত বেশি গাছ বৃক্ষ লাগাইবা, তত আপনার পরিবেশটা সুন্দর অইবো। মাশাআল্লাহ, সুন্দর করি ইখান কইছইন। বাট আরো জিনিস আমি আপনার লগে শেয়ার করি। জি ভাই। আমরা অনেক সময় আছি দেখা যায় না নি, আমরা বাংলাদেশর মাঝে অনেক জাগা অকল আছে, ভাই বইনাইন অকল, আপনারা যেরা বাংলাদেশ থাকি দেখরা, আপনারার যতখান জাগা আছে, প্লিজ আপনারা জাগাটারে কামো লাগাইবা, বালা কিছু রইবা, সুন্দর কিছু রইবা, যাতে একটা ফল আপনার নিজর গাছর খাইতা পারইন, টমেটো খাইতা পারইন, মরিচ খাইতা পারইন, অনেক দিনে লাভ অইবো। একটা অইলো গি আমরার দেশো তো ডর করে, কিতা মিক্স করিয়া দিলাইন খানির মাঝে? ফরমালিন। কিতা? Formalin. Formalin. Formalin খাইলে কিতা অয়? ফরমালিন খাইলে তো ভাই সব মন্ত্রী শরীরের লাগি অনেক লস। অনেক লস অয়। আপনে একটু মাইক ধরুক্কা চাইন, ইনশাআল্লাহ। অনেক লস অয়। ওই দেখউক্কা। লস অয়। আমি মুসা ভাইরে জিকাইমু, অত বড় আঁশ আপনে কুনুদিন দেখছিলা নি? ওই দেখউক্কা, তারা আমরারে দেখাতারা। দেখছিলা নি আপনে অত বড় আঁশ? হয়তো দেখছি ভাই, খুব কম দেখা অইছে এত বড় আঁশ আসলে। সুবহানাল্লাহ। দেখছইন নি আপনে কত বড় আঁশ? ইটা আপনার অউ সাইডে যদি কুনু পার্ক থাকলে আপনে সুবহানাল্লাহ। সুবহানাল্লাহ। আরো কউক্কা কিতা? মাশাআল্লাহ। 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 আল্লাহু আকবার কউক্কা। আল্লাহু আকবার। মাশাআল্লাহ। ওই দেখরা নি? এই আঁশ, সুবহানাল্লাহ। এই আঁশটা তারা কেউ খাইন নি? কেউ খাওয়াইন নি? কউক্কা চাইন। আল্লায় তারারে খাওয়াইন, আল্লায় খাওয়াইন। সুবহানাল্লাহ। তো আমি যে জিনিসটা কওয়াত আছলাম ভাই, যদি নানি আমরা একটুক জাগা থাকে, একটুক জাগার মাঝে যদি নানি নিজে ডুগি ফলাইন, কদু ফলাইন, কিংবা টমেটো ফলাইন, নিজে খাইতা পারবা, ফরমালিন মুক্ত জিনিস খাইবা, প্লাস আপনার নিজর ফ্রেশ একটা বা আতর জিনিস খাইলা। আতর জিনিস খাইলে মজা লাগে না নি? আপনারা কেউ কইবা চাইন, আপনারা কেউ নিজে খেত করইন নি? করলে করবা। আপনে কুনদিন করছইন নি? জি, করছি। কিতা কিতা করছইন? আমি করছি আপনার নাইলিয়া করছি। নাইলিয়া করছি, এখানে নাইলিয়া লন্ডন বেশি এক্সপেন্সিভ। এর লাগি নাইলিয়া করছি। হাছা কথা কওয়ার লাগি আপনারে জাজাকাল্লাহু খাইরান। জি, তে জাজাকাল্লাহ। সবে তারা লেখিয়া দিবা ভাইরে জাজাকাল্লাহু খাইরান, তাইন হাছা কথা কইছইন কিন্তু। জি, জি। দামর লাগি। করছি, এবারে ডুগিও করছি আপনার, বড় বড় ডুগি, যে লাল লাল ডুগি। মাশাআল্লাহ। ডুগিও করছি। আর কিতা করছইন? আর আপনার আলু। কুনানো করছইন? আমরা বিছরাত। কুনানো? বিছরাত বলতে আমরা বাড়িত সোনারতনপুর। বাংলাদেশো? জি অয়। ও আল্লাহ গো, তাইন বাংলাদেশো। ইদেশো বড় আফসোস আছিল, আমারে একটা গার্ডেন দিতা কাউন্সিলে, তে হয়তো আমি করলাম না, আমারে দিছইন না। আপনে আমার ঘরো গার্ডেন আইবা। ইনশাআল্লাহ, ইনশাআল্লাহ। জাজাকাল্লাহ, আপনারা কইছইন যে। বারাকাল্লাহ ফিকুম। দেখছইন নি, আমরার ভাইয়ে করছইন, খুব ভালা লাগছে, ভাইয়ে করছইন। অখন মিস করা নায় নি ইতারে? অফ কোর্স ভাই, of course miss কররাম, বিকজ বাংলাদেশর আসলে আমরা লন্ডন আওয়ার পরে আমরা বাংলাদেশে বেশি মিস করি। আসলে বাংলাদেশর ভাইয়াইন্তে কইবা লন্ডন গেছইন গি, এখন দেখো বাংলাদেশ লইয়া মাতরা। বাংলাদেশে থাকতে লন্ডন লইয়া মাতছইন। ইটা বড় জিনিস নায়। আসল কথা অইছে গিয়া আপনার বাংলাদেশ আমরা সবসময় আমরার আগে, কেনে আমরা ইটা অইলো গিয়া জন্মস্থান, জন্মস্থান। আমরা যদিও আমরা ইউরোপ কান্ট্রিতে আমরা আছি, অউ যে আমরার তানভীর মুসা ভাই আইছইন, তাইনও একটা স্বপ্ন লইয়া আইছইন। বুঝছইন নি? তাইনও একটা স্বপ্ন লইয়া আইছইন, স্টাডি করবা, বালা একটা পজিশনো যাইবা, বালা একটা গ্রাজুয়েশন পাস করবা, করার পরে কিতা অইবো আপনার, অউ বাংলাদেশর লাগিও কররা কিন্তু। বাংলাদেশর লাগি করা। তো নিজর লাগিও করা। সাইডেদি নৌকা একটা আছে, সাইডেদি যে সময় তারা চাইন গিয়া ফাকাইতা, ওটার মাঝে উঠে গিয়া তারা ফাকাইবা, চক্কর মারবা আর কি। ইটা চক্কর মারবার লাগি। চক্কর মারবার লাগি। আপনারা হয়তো যারা ভিডিওর ফার্স্ট থাকি যারা, তারা হয়তো ছোট নৌকা একটা দেখছইন, দুইজন মানুষ, তারা ইবারে জিতলে তারা কিলাখান যাইবা? অউ নৌকা এক বাড়ি, আর অউ লগে আরো এক বাড়ি। তো ইবারে থাকি ইবারে যাইবা কিলাখান তারা? ইবারে অউ ছোট নৌকা যাইবা আপনার। আমজাদ ভাই। জি ভাই। আপনে কিন্তু পুরা বুঝিলিছইন ভাই, দেখছইন নি? মুসা ভাই, আমজাদ ভাই বুঝিলিছইন, অউ ছোট নৌকা দি ওবার থাকি ওবারে যাইবা। আপনে ইবার থাকি ইবারে যাইবা কিলাখান ভাই? ছোট নৌকা ইউজ করবা নি আপনে? ছোট নৌকা তো অবশ্যই ইউজ করা লাগবো ভাই। দরকার ইনশাআল্লাহ। ওকে, এখন আরো কিছু আমরা অউ যে ভাই, অউ যে গার্ডেনিং গুলা দেখরা, গার্ডেন গুলা, এগুলা দেখে কিন্তু আমরা অনেক কিছু শিক্ষার আছে। যেমন আমরা দেশো দেশর কিতা স্পিড বোট নি coin? Speed boat. হ্যাঁ, মাশাআল্লাহ। আমরা দেশো আমরা অনেক জায়গা অপচয় করি, কিন্তু তারা জায়গা নাই, কিন্তু তারা সুযোগ, জায়গা নাই, বাট তারা কিন্তু নৌকার উপরে এটা করের তারা। মাশাআল্লাহ। অনেক কিছু শিখার আছে। শিখার আছে, ওই যে ওখান থেকে একটু কউক্কা, জি। একটু কউক্কা, জি। ইখান কিতা শিখার আছে, কউক্কা? আপনার যে ভাই বন্ধু, ফ্রেন্ড, আত্মীয় স্বজনে যারা দেখরা, তারার উদ্দেশ্যে কিতা কইবা? কউক্কা। তারার উদ্দেশ্যে যারা দেখরা, আমার ফ্রেন্ড বন্ধু বা যারা আমার ফ্রেন্ড লিস্টো আছইন, তারা যারা দেখরা আর কি, তারারে কইমু আমি যে বর্তমানে আমার যে বয়স, আমার ইয়ং বয়স, সো ওই ইয়ং বয়সে যদি বালা কিছু করতা পারইন, যেমন আমি আমি আমার কথা কইরাম না, বাট আমি যে সিলেটি অনলাইনর সাথে জয়েন অইতাম পারছি, যে সিলেটি অনলাইন কিন্তু অলওয়েজ বালা কিছু কররা। তো আমি যে চেষ্টা করা যে মানুষের মানে কথায় আছে, কয় যে মানব সেবা সিলেটি অনলাইন। মাশাআল্লাহ। সো মানব সেবায় যদি নিজের বিশেষ করে এই যৌবন বয়সটা যদি কাজো লাগানি যায়, যৌবন বয়সটা যদি কাজো লাগানি যায়, তাইলে মানে মরণের পরে কিন্তু ফার্স্ট মানষরে প্রশ্ন করা অইবো যে তুমি যৌবনটা কোন কাজে ব্যয় করছো? আল্লাহু আকবার। সো যৌবনটা যদি বালা কাজো ব্যয় করা যায়, তাইলে সুজা আমরা জান্নাতো যাইতাম পারমু, হিসাবটা যদি দিলাইতাম পারি। সো আমি আমার ফ্রেন্ড বন্ধু যারা আছইন, আমার বয়সী বিশেষ করি ভাই বোনেরা যারা আছইন, তারারে কইমু যৌবনটারে কাজো লাগাউক্কা, মানুষের সেবায়, মানব জাতির সেবায়। আচ্ছা, অনো আমরার এক ভাইয়ে লেখছইন, রানা ইসলাম, রানা ইসলাম ভাইয়ে লেখছইন কিতা? মোল্লা নাসিরুদ্দিনের নাই ভাই, ভালো মূলা করলে ভালো হবে নি? জি ভাই, মূলার দামও কিন্তু লন্ডন আছে, একটা মূলার দাম 1 পাউন্ড। এর বাদে ফারজান আলী ফরজান, আসসালামু আলাইকুম আমিনুর ভাই, ভালা আছইন নি? ওয়ালাইকুম আসসালাম, দুবাই থাকি দেখরাম, জাজাকাল্লাহ খাইরান ভাই। আব্দুল্লাহ রহমান লেখছইন, মাশাআল্লাহ। অ্যাডভোকেট শাফিকুল ইসলাম সবুজ ভাই লেখছইন, best of luck, জাজাকাল্লাহ খাইরান। হুসেন আহমদ লেখছইন, আলহামদুলিল্লাহ। জুবায়েদ আল অলি ভাই লেখছইন, আমাদের ওখানে অনেক আছে, মাশাআল্লাহ, জাজাকাল্লাহ খাইরান। এর বাদে মোহাম্মদ শফিকুল ইসলাম ভাইয়ে লেখছইন, আমার বাংলাদেশ না থাকলেও ইন্ডিয়াতে কাশ্মীরে অনেক আছে, এই নৌকাকে বলে হাউস বোট। ও জাজাকাল্লাহ খাইরান ভাই, আপনে আমরারে ইখান কওয়ার লাগিয়া, হাউস বোট কয়, খুব ভালা লাগছে। রায়ান হুসেন ভাই লেখছইন, আসসালামু আলাইকুম ভাইজান, ভালা আছইন নি? ওয়ালাইকুম আসসালাম ভাই, ভালা আছি। এমডি এ রহমান, তানভীর মুসা ভাই, ওয়েল ডান ভাই লেখছইন, জাজাকাল্লাহ খাইরান। এম এ রহমান ভাই আপনারে, ইমাম ইমাম ভাই, ইমাম ইমাম ভাই, আপনার নামও স্টিল রই গেছে দুইবার ইমাম ইমাম। আপনে আস্তা নাম লেখবা, আরেকবার কইছি আপনারে, আমার মায়ার ইমাম ইমাম ভাই, তাইন খুব শীঘ্রই লন্ডন আইবা, দোয়া করবা আমরার ইমাম ভাইর লাগি ইনশাআল্লাহ। তানরে আল্লায় সকাল সকাল আনিলিতা। তো আসসালামু আলাইকুম ভাইজান। ওয়ালাইকুম আসসালাম। আহমদ হুসেন ভাই আইছইন, আমরার মায়ার অ্যাডমিন ভাই, ভালা আছইন নি ভাই? জাজাকাল্লাহ খাইরান। মিজানুর রহমান মুজাহিদ ভাই লেখছইন, আমিনুল ভাই কেমন আছেন? আলহামদুলিল্লাহ ভাই, ভালা আছি। আসলে আমার নাম আমিনুর, ইউ হ্রস্বইকারে, দন্ত্য ন স্বইকারে আর র অইবো। এম এ রহমান ভাই জাজাকাল্লাহ লেখছইন। আসলে এম এ রহমান ভাই জাজাকাল্লাহ লেখবা না, জাজাকাল্লাহ অর্থ অইলো গিয়া আল্লায় আপনারে দেউক্কা, কিতা দিতা? বরকত দিতা না পানিশমেন্ট দিতা? তো আপনে লেখবা জাজাকাল্লাহু খাইরান, মানে আল্লায় আপনারে বরকত দেউক্কা। সব সময় লেখবা জাজাকাল্লাহ খাইরান। এম এ রহমান ভাই, আশা করি আপনে মাইন্ড করবা না ভাই, প্লিজ। আমরা একজনে আরোজন অনেক জিনিস আমরা শিক্ষা অয় একটা জিনিসর কথার মাধ্যমে। তো এম এ রহমান ভাইরে আমি রিকোয়েস্ট করমু, আপনার কারণে অনেকর দান অই যিবো। আমরা যে সময় জাজাকাল্লাহ লেখমু, জাজাকাল্লাহ না লেখিয়া লেখমু জাজাকাল্লাহু খাইরান, মানে আল্লায় আপনারে উত্তম বদলা দেউক্কা, আল্লায় আপনারে অতখান জিনিস দেউক্কা যেতখান আপনার দরকার। এর বাদে আমরার সালাউদ্দিন হুসেন ভাই, মনির ভাই লেখছইন, টাকা থাকলে মানব সেবা করা যায়। ওকে, আপনার ইটার ব্যাপারে আমি একটু মাতমু, একটু পরে আপনে সালাউদ্দিন ভাই লগে থাকবা, টেকা ছাড়াও মানব সেবা করা যায়। আলিনুর রহমান আনসারি ভাই লেখছইন, আসসালামু আলাইকুম, কিতা খবর, ভালা আছইন নি ভাই আপনারা? জি আলহামদুলিল্লাহ, আমরা সব ভালা আছি, আপনারা ভালা আছইন নি? আব্দুর রব ভাই লেখছইন, আমিনুল ভাই কোন জাগা? আব্দুর রব ভাই, আমরা অইলাম গিয়া আছি অখনকু হ্যাকনিত আছি, হ্যাকনি থাকি ক্যাম্ব্রিজ হিথ রোড অতখানর মাঝখানো আছি। এম এ রহমান ভাই আরবার লেখি দিছইন, জাজাকাল্লাহু খাইরান। মাশাআল্লাহ, এম এ রহমান ভাই, আপনে আমার কথাটা হুনছইন, বারাকাল্লাহু ফিকুম। কুনু মানষে জাজাকাল্লাহ খাইরান কইলে আমরা তারারে কইমু বারাকাল্লাহু ফিকুম। অনেক সুন্দর লেখছইন রুয়েল আমিন ভাই। আসলে সবর কমেন্ট পড়িলিমু অখনকু ইনশাআল্লাহ লাগের। কিতা রেদওয়ান হোসেন ভাই লেখছইন, ভাই লন্ডন যারা পড়াশোনার জন্য গিয়েছেন তাদের অবশ্য, কিতা অবশ্য কি গিয়েছেন তাদের অবশ্য কি মানে কিতা বুঝলাম না। আমিনুর ভাই লন্ডন কোন জাগা দেখছো আইছইন? ইটা অইলো গিয়া হ্যাকনি রোডর ওখানো। মিজানুর রহমান, ইয়া ভাই, এই নকল আপনারা যে সুন্দর কমেন্ট অকল লেখরা। ফাতেমা তালুকদার, বিউটিফুল প্লেস, জাজাকাল্লাহ খাইরান বইন আপনারে। জামিল আহমদ, ভিতরে কিতা লাগাইছে দেখা ভাই, ভিতরে ইটা দেখাইলে খবর আছে, তারার পারমিশন লইয়া যাওয়া লাগবো অন্যদিন ইনশাআল্লাহ। গুলাম কিবরিয়া, মাশাআল্লাহ, বাংলাদেশের হুতি হুতি লন্ডন দেখিয়ার, ধন্যবাদ আপনারে, জাজাকাল্লাহ খাইরান। আপনে ঘুমাইবার আগে ঘুমাইবার দোয়া অকল পড়বা, স্পেশালি আয়াতুল কুরসি পড়বা। হাদিস অইলো গি রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন, যে সময় রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম একটা হাদিস অইলো গি, কুনু মানষে যদি নানি ঘুমানির সময় আয়াতুল কুরসি পড়ইন, তা অইলে দুইজন ফেরেশতা তান লাগি নিয়োগ অই যাইন। এই ফেরেশতা অকলে তান লাগিয়া যে সময় তাইন খরট মারইন, প্রত্যেকটা খরটে খরটে তান লাগি দোয়া করইন। তে আপনারা প্লিজ ইটা করবা, এর বাদে তিন তসবি পড়বা, পড়িয়া দোয়া করবা ইনশাআল্লাহ। আর সূরা বাকারার শেষর তিন আয়াত পড়বা। কইছইন যে মানষে সূরা বাকারার শেষর দুই আয়াত পড়ইন, তান লাগি এনাফ অই যায়। এম এ বিলাল আহমদ ভাই লেখছইন, আসসালামু আলাইকুম। এম এ বেলাল আহমদ, জাজাকাল্লাহ খাইরান ভাই আপনারে। আমির আনসারি ভাই লেখছইন, ভালা ভাইজান, আলহামদুলিল্লাহ ভালা আছি। ওকে, গুড ইনফরমেশন রুয়েল আমিন ভাই, জাজাকাল্লাহ খাইরান। ওকে, এখন কমেন্ট সব শেষ অই গেছে। কিতা দেব সৌরভ লেখছইন, আদাব ভাই, আদাব ভাই। ওকে, জাজাকাল্লাহ খাইরান, মাশাআল্লাহ। ফুরজান আলী ভাই লেখছইন, জাজাকাল্লাহ খাইরান। জামিল আহমদ, কমেন্ট পড়ার জন্য ধন্যবাদ আপনাকে, বারাকাল্লাহ ফিকুম। ধন্যবাদ না হয়, জাজাকাল্লাহ দিমু। আছইন নি ভাই, ভালা আছইন নি? দেব সৌরভ ভাই লেখছইন, ভালা আছইন নি? জি, ভালা আছি। আমরার দিও ভাই দেখউক্কা, তারা উবাইয়া কি আরামে উবাই থাকছইন, মাশাআল্লাহ। আর আমি বইয়া খালি কমেন্ট পড়রাম, আমার খুব ভালা লাগে কমেন্ট পড়রাম দেনে। এমডি সালাউদ্দিন ভাই লেখছইন, আমিনুর ভাই, আমিও তিনবার কমেন্ট করলাম, ভালা নি আপনি? ও আলহামদুলিল্লাহ, সরি ভাই, তিনবারর মাঝে অখন পড়িলিছি। এমডি সালাউদ্দিন ভাই, জাজাকাল্লাহ খাইরান। আমার চকুত আসলে বেশি ডিস্টার্ব অয়, একটা কমেন্ট পড়তাম বেড়া লাগি যায়। মাশাআল্লাহ, ওকে, কমেন্ট পড়মু আর একটু পরে। অখন আপনারা আমারে একটু ব্রেক দেউক্কা, আর ব্রেকর সময় আপনারা কিতা করবা জানইন নি? সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, সুবহানাল্লাহি বিহামদি, সুবহানাল্লাহিল আযীম, আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুরুর রহিম। এইসব পড়বা। এইন মনে হয় নৌকার মাঝে তান কিছু অইছে, লাগি তাইন অনো আইছইন ঠিক করতা ভাই, ইনশাআল্লাহ। তো বেশি বেশি করি আল্লাহর জিকির ইস্তেগফার করবা। আল্লাহর জিকির ইস্তেগফার পড়লে দুনিয়াতো ফায়দা অইবো, আখেরাতো ফায়দা অইবো। ওকে, অখন এক ভাই অনো লেখছিলা, মানব সেবা, পয়সা না থাকলে মানব সেবা করা যায় না। আশা করি ভাই আপনে আমার লগে অখনো আছইন। ওই দুকা, ইটা অইলো গি 184 নম্বর ইটা। সো আপনে লেখছইন, কইছইন যেনে পয়সা না থাকলে মানব সেবা করা যায় না। ভাই, একটা হাদিস দিয়া আপনারে কইলাই, কুনু মানষে যুদি চাইন যেনে ভালা কাম করইন, আপনে যুদি তানরে ভালা কামরে সহযোগিতা করইন, তা অইলে ইটা আপনে ভালা কামর সমান সওয়াব পাইবা। আর যুদি আপনে কইন যেনে কিতা করইন, তানরে আপনার সময় থাকলে সময় দি করবা, কিংবা আপনার পয়সা থাকলে পয়সা দি করবা, আর নাইলে আপনার টাইম থাকলে তারারে টাইম দিয়া করবা, ইটাও মানব সেবা অয়। আরও মানব সেবা অয়, যুদি কুনু মানুষ বিপদো পড়ি গেছইন, প্রবলেমে পড়ছইন, কিংবা একটা জিনিস লেখতা পারইন না, কিংবা একটা অ্যাপ্লিকেশন করতা পারইন না, আমরা অনেক এলাকার গরিব মানুষ আছইন, মুরব্বী মানুষ আছইন, যেরা অনেক জিনিস নতুন নতুন আইন অকল আইছইন, বাংলার form fill up করি দেওয়া লাগে। আপনে যুদি ইটা করিয়া দেইন, মানব সেবা অইবো। আরও মানব সেবা অইবো যুদি আপনে ধরউক্কা রাস্তাঘাটো একটা গাছ লাগাইয়া দেইন, ইটাও আপনার মানব সেবা অইবো। আপনে যুদি কুনু মানুষরে হাসি মুখে মাতাইন, রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর একটা হাদিস অইলো গি, কুনু মানষে যুদি হাসি মুখে মাতাইন, hi, you alright? Good. You wanna say anything? Okay. It's on Facebook Live. Okay. Culture bomb! What's happening? Okay. What's your name? Yeah, not bad. What's your name? Peter. Peter. Ah, nice to meet you. Hey. It's nice place. Nice place. Day. Oh, thank you. Summer. What's all this about? That's my friends. They're watching. Look, 116 people watching you. Oh, okay. They're from everywhere. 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 Oh, hello, princess. Everybody. Hello, princess. How are you? Good. Good. What's your name? Renee. Eh? Renee. Wow, nice to see you, princess. You look great. Okay? Okay, see you again, okay? Have a good day. Take care, have a lovely afternoon. Thank you very much. Okay, nice. See? তারা মানুষ, oh, thank you very much, বাবা। বুঝছইন নি? So, তারা খুব খুশি অইছইন আমরার লগে মাতছইন। তো যে জিনিসটা কইরাম, আপনে চাইলে ইভেন রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর একটা হাদিস অইলো গিয়া, আচ্ছা, ওই দেখো একটা বোট আছইন, ইখানো না দুই সিটা, দুই সিটে তারা চড়বা, অখন তারা ব্রেকও খায়রা মনে হয়। আচ্ছা, রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাদিসটা আপনারারে কইলাই, এর বাদে কইমু, আমার দিও ভাই করে দিও কাত, ওই হাদিসটা কইলাই। রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর একটা হাদিস অইলো গিয়া, আপনে যুদি কুনু মানষরে মাতাইন, ইভেন যুদি হাসি মুখে মাতেন, ওদিন আমরা তারার লগে মাতছি, হাসি মুখে মাতছি, ইটা অইলো কিন্তু একটা সাদাকা। তো ইটা একটা মানব সেবার কামো গিয়া পড়ি যায়, সাদাকার সওয়াব মিলি যায়। আপনে হাসি মুখে মাতাইবা, কেউরে রাগ করবা না। অনেক সময় আমরা আছি না নি, স্পেশালি যুদি কুনু গরিব মানুষ আইন কিংবা কেউ যুদি আমরার গেছে কিছু চাইন, তা অইলে আমরা করি কিতা, যুদি দেই তে দিলাম, আর নাইলে বাদে আমরা রাগ করাত লাগি যাই, রাগ করি, দেখছইন নি? তে রাগ করবা না। ওই দেখউক্কা ভাই আর জাগা পাইছইন না, অবায়দি আটি উটি গিয়া, ও অনো বইছইন, বইয়া গিয়া তাইন ফোন টিপাইরা। মাশাআল্লাহ, সুন্দর জাগা। তো মানুষরে হাসি মুখে মাতানিটাও কিন্তু একটা সওয়াব। ইভেন আপনে আপনার ওয়াইফরে হাসি মুখে মাতাইবা, আখতা কুনু সময় গরম অওয়া লাগে, ঠিক আছে, গরম অইবা, বাট বেশি গরম অইন না জানু, কন্ট্রোলর ভিতরে থাকবা ইনশাআল্লাহ। ইভেন আপনার বাগনা বাগনি, বাতিজা বাতিজি, বাচ্চাইন্তে কিন্তু তারা মিস্টেক করে, বাচ্চাইন্তে সবসময় মিস্টেক করে, মনো রাখইন জানু। এর লাগি অইলো গি তারা বাচ্চাইন, বাচ্চাইন্তরে বেশি চিল্লানির দরকার নাই। ওকে, ও সুইচ, ইটা কিতা কইছলা? সুইচ বুক। না, ইটা ফারাক্কা বাঁধর বান। ফারাক্কা বাঁধ, ওখান ফারাক্কা বাঁধর বান। ই বান অইছে কি, আপনারা দেখরা, ই সাইডে পানি, ইখানো পানি নাই। ও, দেখাই আপনার, জি, জি। তো ইখানো ইখানো অইলো কি জল লেভেলে পানি, জি, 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 একবারে এগুলো লেকর স্টাইলে পানি তারা রাখইন সব সময়। বেশি অইতো না, কম অইতো না। আর ইখানো দিছইন, বান দিছইন, ইখানো দুইটা জিনিস অয়। একটা অইছে গিয়া পানি বেশি অইগেলে তারা পানি ছাড়ইন, ইখান পানি কমবার লাগি। আর একটা জিনিস অইছে গিয়া নৌকা যে সময় ইখান থাকি ছাড়িয়া তারা অন্য কুনু জাগাত ট্রান্সফার অইতা চাইন, তখন তারা অউ গেটটা তারা খুলিয়া দেইন। আচ্ছা, আর অউ যে গেট দেখরা সামনে দিয়া একটা যে খাল দেখরা, ছোট খাল, অউ আপনার অউ ভাইয়াইন্তে দেখতা পাররা, হউ সাইডে একটা খাল আছে ছোট, হি খাল অইছে গিয়া ইমার্জেন্সি খাল। ই দেশো প্রত্যেকটা জিনিসর ইমার্জেন্সি একটা জিনিস থাকে, এক্সিট থাকে। এক্সিট থাকে, গেট থাকবো বা ডোর থাকবো, এনিথিং, এক্সিট একটা ইমার্জেন্সি একটা জিনিস থাকে। সো, ইখানো নৌকা হারাইয়া তারা পানি ইখান দি তুলইন, একবারে ভরবা, ভরিয়া আবার হউ গেট খুলবা, খুলিয়া নৌকা ছাড়বা। তে আমরা যে সাইড থাকি আইছি, ই সাইড অইছে গিয়া আমরার উচাত, আর ই সাইড অইছে গিয়া নিচাত, বাংলাদেশ, ইন্ডিয়া। ইন্ডিয়া উচাত আর বাংলাদেশ নিচাত। না, ও সাইড অইছে গিয়া পিছেদি আমরা যেখান থইয়া আইছি, ইখান অইছে গিয়া উচা, আর এখন আমরা যেখানো যাইমু, ইখান অইছে গিয়া নিচা, বাংলাদেশ, ইন্ডিয়া। বাংলাদেশ। কই থাকে না? আপনে কউক্কা, ওখান অইলো গি লন্ডন আর ওখান অইলো গি বাংলাদেশ। আমরা বাংলাদেশ থাকি লন্ডন আইরাম। জি, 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 বাংলাদেশ থাকি লন্ডন আইরাম। Exactly, exactly. Bangladesh উচাত ভাই। জি, আমরা বাংলাদেশ উচাত। তো ওই দেখউক্কা ভাইয়াইন্তে বড়ি বাইরা। ইন্টারেস্টিং বিষয় অইছে গিয়া, মাছ আছে নি? বুড়ি না বড়ি? বড়ি। ও, আপনে বুড়ি নু কইলা ভাই। ইয়াল্লা, বুড়ি কইলে তো ইটা মনে কইলো কা আইবো গি অন্য খানো। তুক্কু কইলো কা, তুক্কু। তো, তুক্কু। ওই দেখউক্কা। ও, তুক্কু। ওই দেখউক্কা পানি। জি, ইখানো ভাইয়াইন্তে বড়ি বাইরা, মাছ আছে নি আপনার? কিতা মনে করইন? মাছ না থাকলে তো জিও তো আছে, পানি আছে। পানি আছে। আপনার কিতা মনে অয়, মাছ আছে নি? মাছ আছে ভাই। তানভীর মুসা ভাই? জি, আমার কাছে লাগের মাছ আছে। আর নাইলে তারা কিতার লাগি বড়ি বাইতা ইখানো? আপনার কাছে লাগে না নি মাধব কণ্ঠর লাখানি? জি, ইখানো মৌলভীবাজার আইছি। শ্রীমঙ্গল, শ্রীমঙ্গল। আরবার কউক্কা, আরবার কউক্কা। কই আইছইন আপনে এখন? ইখান মৌলভীবাজার। মৌলভীবাজার? জি, শ্রীমঙ্গল, মাধব কণ্ঠ। আচ্ছা ভাই, মাধব কণ্ঠর টিলার উপর থাকি পানি পড়ে, ইগু দেখউক্কা টিলার নিচে দি না, ইগু টিলার থাকি পড়ের তো। আপনে কইলা টিলার নিচে দি। আচ্ছা, সরি, বাংলাদেশ থাকি আইয়া পানি লন্ডন পড়ের। মাশাআল্লাহ। বুঝছইন নি? ইখান আপনে মনে করিলতা যেন এক খণ্ড বাংলাদেশ। বাংলাদেশ। বুঝছইন নি? আর শ্রীমঙ্গল গেলে আমরা টুরিস্টর লাগি শ্রীমঙ্গল সেরা, সিলেটর মাঝে। কেনে কইলে আমি কথা, আর যে অনেক ধরনের সুন্দর সুন্দর আপনার টুরিস্টর জাগা অর বা আপনার অনেক ধরনের হোটেল অকল অর, পর্যটন area or. I've got 15 fish here. Listen, I'm selling fish now. কিতা বেটা? বালা, বালা। বালা, ও, বেশি বালা। Do you know Bangla? Do you know Bangla? You my boy? বালা আছো নি? Yeah. বালা আছি। When I see the ladies, I say, "কিতা বেটি, বালা নি? বালা, বালা, সুদা, সুদা." হ্যাঁ, না, বালা আছি। বেশি বালা। And they say to me, "Mind your language." Yes. And I say, "I'm Irish." I say, Nice to see you, Baba. Yeah, I say, "I'm Irish and drinking." Oh, that's good. Nice to see you, Baba. God bless you, Oh, thank you very much. Everybody. All right, thank you. Have you catch any fish? Now he's on Facebook. Not yet. Not yet. Okay, how long you been doing? What, fishing or here to this time? Today. I've been fishing today for 24 hours and I still haven't caught one fish. Oh. But it's not called. But you still got hope to get something. Hope, I've got hope to get. I've got hope for more than fish. Yeah, that's it. This is the best thing to hope, eh? Always, never lose the hope. It's a massive place inside me, full of hope. Oh, thank you very much. May God help you and guide you right path. The iPhone will not fill that space. That's it. Don't worry, God will fulfill it. I can see you got it all in there, look. All right. Thank you. Big one here. All right, thank you very much. All right, thank you, yeah? Thank you, Baba. Thank you. Okay, God bless you, yeah? Thank you. God show you right path. দেখছইন নি, তারা এক জিনিস, তারার ওখান থাকি আমি আপনারারে একটা জিনিস কইতাম অইবো, তারার হোপ যেনে, ওই দেখো, আমরা অনেক সময় মনে করি হোপ যেটা আনে আশা, আমরা নিরাশ অই যাই। প্লিজ ভাই বইনাইন অকল, ও নিরাশ অইবা না। ও ওটারে লাগের আসলে মাধব কণ্ঠ। দেখরা নি, পানি কিলাখান পড়ের, নাইসলি পড়ে, মাশাআল্লাহ। আল্লাহর গেছ থাকি কুনুদিন হোপলেস অইবা না। অলওয়েজ আল্লাহর গেছে আপনে ভরসা রাখবা, আপনে নিরাশ অইবা না, কারণ দেওয়ার মালিক আল্লাহ। কিতা কইন আমজাদ ভাই? জি, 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 জি। মুসা ভাই, আপনে গেলা কই? ঠিক আছে, কইলা মানে? জি, জি। আল্লাহ দেওয়ার মালিক। জি, আল্লাহ অবশ্যই। আচ্ছা, আপনে যেদিন ওদিন লন্ডন আইছইন, আপনে কিতা যেদিন মনে মনে কইছলা ওদিনও আইছইন নি? ধরো একটু। জি না, জি না। জি না, আপনে কিতা করছিল কউক্কা চাইন একটু লন্ডন আওয়ার আগে? ও তো আশা আছলো, আশা আছলো, দোয়া করছি আল্লাহর কাছে, সো আল্লাহ আশা পূরণ করছইন। জি। কতদিন আপনার এই স্বপ্ন আছিল লন্ডন আইতা যেনে? এই লন্ডন আওয়া আসলে নরমালি আমরা বেসিক্যালি নরমাল এই সিলেটি মানুষের ছোট থাকতেই স্বপ্ন থাকে, ছোট থাকতেই স্বপ্ন থাকে যে লন্ডন যাইতাম আমি। সো আমারও আল্লাহ ছোট থাকেই স্বপ্ন আছলো যে লন্ডন যাইতাম। সো আইছি আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। শুকরিয়া আল্লাহর দরবারও। আলহামদুলিল্লাহ। জি। তো বাট আপনে আশা করিয়া আপনে ছাড়ছইন না আশা? জি, জি। করতে করতে বাদে আইছইন, আল্লাহর কাছে দোয়া করছইন। জি। আর দোয়া করিও খালি অই গেছইন না, চেষ্টা করছইন? চেষ্টা, অবশ্যই চেষ্টা করছি। ওকে, নাইস, আমার লাগে চেষ্টা করা লাগছে তো অবশ্যই। আলহামদুলিল্লাহ। জি। তো আপনে বাদে আবার বাদে আপনে যে সময় ভিসা পাইলা, আপনার কাছে কিলাখান লাগছে? ভিসা পাওয়ার অনুভূতি কতটুক বা কিলা আসলে যারা ভিসা পাইছইন তারা বুঝতে পারবা ভাই এটা। অন্য তো হোক, আপনে আপনার মুখ দেখিয়া কওয়া লাগবো, হোক। সো, ভিসা পাওয়ার অনুভূতিটা আসলে যারা ভিসা পাইছইন, যে দেশেই হোক, যারা ইচ্ছা আছলো যে কোনো দেশো যাইতা, তারা ভিসা যারা পাইছইন তারা বুঝতে পারবা। আসলে পাসপোর্টটা যখন কালেক্ট করছি তখন ওই নরমালি আপনারা জানেন যে UK visa, UK মানে আগে জানানি হয় না, পাসপোর্ট কালেক্ট কইরা জানা লাগে যে ভিসা পাইছইন কিনা। সো আমি ওলা যখন কালেক্ট করলাম পাসপোর্ট, যখন দেখলাম ভিসা সিল, তখন আসলে আমার অনুভূতিটা কিলা আছলো আমি বুঝাইতে পারতাম না। যারা যারা ওই যে ভিসা পাইছইন ওলা, তাইন তাইন বুঝতে পারবা আসলে আর কি, অতটুকুই আর কি। আচ্ছা, ঠিক আছে, মানে আমার জবাইয়া মাতবা। জাজাকাল্লাহ ভাই, আসলে দেখছইন নি, স্বপ্ন আসলে স্বপ্ন বাস্তবায়িত করতে অইলে অনেক পরিশ্রম করা লাগে, অনেক স্ট্রাগল করা লাগে। আপনে লাইক, আপনার প্রত্যেকটা পার্সনেরও আপনার স্বপ্ন আছে যে বালা কান্ট্রি যাইতা বা বালা রুজি করতা বা বালা একটা পজিশনো যাইতা, লাইক যে কোনো পজিশনো হোক। আপনে অনেকে আছে, আপনার আমি লেখাপড়া বেশি করি, আমি গ্রাজুয়েশন পারতাম, পাস করি আমি বালা একটা পর্যায়ে যাইতাম। আপনে লাইক বাংলাদেশও পারবা, খালি যে ইউকে যাওয়া লাগবো ইলা কুন্তা নাই। আপনে বালা কিছু করতে অইলে বাংলাদেশও করতে পারবা, বাংলাদেশও বালা কিছু লাগি অনেক দরজা খোলা আছে। বালা কিছু করতে অইলে অনেক দরজা খোলা আছে। খালি যে লন্ডন আওয়া লাগবো, ইউরোপ আওয়া লাগবো বা অন্য কোনো দেশে যাওয়া লাগবো, ইলা কুন্তা নাই। কেনে ভাই, আপনে লন্ডন আইছইন করিয়া কি ইলাখান মাতরা ভাই? লন্ডন আওয়ার দরকার। আমরা বাংলাদেশর ভাই বইনাইন যেরা আছইন, আমার নিয়ত অইলো কি জানইন নি কিতা? আর আমি সব সময় দোয়া করি আর আমি সবরে ই কথা কই, সকল আমরা লন্ডন আইতাম। কইবা কেনে জানইন নি? আমরা যদি লন্ডন আই, আমরার ফ্যামিলির লাগি আমরা কিছু একটা করতাম পারমু, প্লাস আমরার এলাকার লাগি কিছু করতাম পারমু, গরিব অকলরে সহযোগিতা করতাম পারমু। টেকা থাকলে ভাই আরো বেশি বেশি করি সহযোগিতা করা যায়, বুঝছইন নি? সব লন্ডন আইতা, দোয়া করুক। জি, জি। টেকা থাকলে অফকোর্সলি করা যায়। আসলে মানুষর মানব সেবায় যারা সবসময় নিয়োজিত থাকইন, তারার লাগি in the future অইলে সবচেয়ে বালা। কেনে তারা দোয়া পাইরা, তারার দিন বালা যার। আলহামদুলিল্লাহ। ইখান আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। ইখান আমি আরবার কউক্কা আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। আরবার কউক্কা আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। আচ্ছা, আপনে আলহামদুলিল্লাহ কইয়া আপনার লাভ অইছে না ক্ষতি অইছে? না, না, লাভ অইছে, বিরাট লাভ অইছে। না, আমার লাভ তো আখেরাত অই গেছে। কিতা অইছে অখান কউক্কা? ও তো, আলহামদুলিল্লাহ কওয়ায় তো আল্লাহরে আমি রাজি খুশি করিলিছি। আচ্ছা, আর কিতা করছইন? আর কিতা লাভ অইছে? সকাল কউক্কা ভাই, আপনে আমিনুর চৌধুরী ভাই লাইভ দেখরা না নি সব সময়? কউক্কা চাইন। কউক্কা আলহামদুলিল্লাহ, কউক্কা লাভ অইছে কিতা? আপনে ব্যাখ্যাটা দিলে ভালা অইবো, আমার মাইন্ড ব্যাখ্যা দিলিতাম নি? জি। সুবহানাল্লাহ, আমরা দেখি কুনু দর্শক অকল আছইন নি যেরা আমিনুর চৌধুরী ভাই লাইভ সব সময় দেখইন, তারা দেখি ব্যাখ্যা দেইন নি। ওকে, আলহামদুলিল্লাহ লাভ অইলো গিয়া, সুবহানাল্লাহ একবার, আলহামদুলিল্লাহ একবার, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার। এইরকম যে তসবি অকল আছে, এই তসবি যেইন পড়বা, হাদিস অইলো গিয়া, আমি কইরাম না, ইটা আমার মুখ দিকে কওয়ার, বাট ইটা মেইনলি কইছইন আমরার রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে, তান গেছ থাকি আইছে। যে মানষে একবার আল্লাহর এই জিকির অকল পড়ইন, তান লাগি লাভ অইলো গি কিতা, ওই দেখউক্কা। ওই দেখরা নি আসমান, দেখছইন নি? জি, আমজাদ ভাই, জি, জি, আপনে আসমান দেখরা নি? জি, দেখা যায়। আমরার দর্শক অকলে দেখরা নি, একটু কমেন্ট করি জানাইবা। ওই দেখউক্কা, আপনারা বুঝতে পারবা, sky is blue, ওই দেখউক্কা, ওই দেখউক্কা, আসমান আর ওই দেখউক্কা জমিন, হি? পানি আর জমিন। ইখানর মাঝে যতখান খালি জাগা আছে, হি? এই খালি জাগাটা আল্লায় নেকি দি ভরিয়া দেইন। কউক্কা অখন সুবহানাল্লাহ। সুবহানাল্লাহ। আরবার কউক্কা সুবহানাল্লাহ। সুবহানাল্লাহ। মুসা ভাই সুবহানাল্লাহ কইছে। সুবহানাল্লাহ। আরবার কউক্কা। সুবহানাল্লাহ, আরবার কউক্কা। সুবহানাল্লাহ, সুবহানাল্লাহ। ও যেন আপনে যতবার সুবহানাল্লাহ কইছইন, অতটা গাছ জান্নাতর মাঝে আপনার লাগি লাগানি অইছে। কউক্কা আরবার আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। ও যেন আপনার আলহামদুলিল্লাহ। দুনিয়ার মাঝে যত খালি জাগা আছে, আল্লায় নেকি দি ভরিয়া দিলাইছইন। এখন আমরার লগে যেন কয়েকশো ভাই বইন এখন লাইভো আছইন, তারা কিন্তু তারা একবার পড়ছইন, লেখছইন, আমার বেলাল ভাই অলরেডি লেখিয়া দিলাইছইন। বেলাল আহমদ ভাই আসলে কিন্তু সবসময় আমার লাইভ দেখইন, আমি জানি। অ্যাক্টিভ একজন মানুষ। জি, জি। এর লাগি লগে লগে আলহামদুলিল্লাহ লেখছইন। বেলাল ভাই জানইন, যে সময় এই আলহামদুলিল্লাহ লেখছইন বেলাল ভাইয়ে, লেখার লগে লগে যত মানষে তান আলহামদুলিল্লাহটা পড়বা, তাইন ইটার সওয়াব পাইবা, তারাও ইটার সওয়াব পাইবা, বুঝছইন নি? সো, এই যে আমরা আলহামদুলিল্লাহ কইলাম, এখন কয়েকশো ভাই বইন অকল আছইন, কেউ যদি মুখ দি পড়ইনও না, কিন্তু কিতা অইবো তারার লাগি, তারার লাগি কিন্তু একবার করি সওয়াব অইলে, ওই দেখউক্কা মাকড় জালর কিতা, কিতা কইন ইটারে? মাকড়র জাল। মাকড়র জাল। ওই দেখরা নি? ওগু কিতা আপনে বুঝছইন নি? ওগু দেখছইন নি? ওগু বইয়া ওটা বাইতা করিয়া। জি অয়। তো বুঝতা পারছইন নি? ওই দেখউক্কা নৌকার উপরে সাইকেল, সাইকেল, মাশাআল্লাহ। তো এই জিনিসটা অইলো গিয়া, আপনে যে সময় একবারও কয়েকশো ভাই বইন অকলে কিন্তু এখন এই সুবহানাল্লাহটা হুনিলাইছইন, আলহামদুলিল্লাহ হুনিলাইছইন, ইটার সওয়াব পাইলাইছইন। তো আমার অখনকুর লগে যে কয়েকশো ভাই বইন আছে, তারার লগে সকলরে আমি অখান কইমু যেন আপনারা আপনারার ফেসবুকর মাঝে যে কুনু লাইভো হামাইবা, দেখবা যেন ই লাইভো দেখলে সুবহানাল্লাহ লেখা যায় নি। যদি লেখা যায় কমেন্টো, আপনারা সুবহানাল্লাহ কন্টিনিউ লেখবা, আলহামদুলিল্লাহ লেখবা, লা ইলাহা ইল্লাল্লাহ লেখবা, আল্লাহু আকবার লেখবা। ওই দেখউক্কা, টায়ারর ভিতরে দেখছইন নি গাছ লাগাইছইন। দেখউক্কা চাইন। সুবহানাল্লাহ। ই দেশো আপনার কুনু জিনিসও তারা চাইন না যে নষ্ট করিলিতা। একটা না একটা কামো লাগানির চেষ্টা করইন। জি, তাইন স্টাডি কররা। স্টাডি কররা, লগে কিতা কররা, কউক্কা চাইন? Free vitamin D খাইরা। জি, free vitamin D খাইরা। ই দেশো আসলে ফ্রি ভিটামিন ডির খুব অভাব। জি, জি, আমরা পয়সা দি খাই। আপনে খাইন নি ভিটামিন ডি? জি, জি, খাই তো। আপনে কত বছর অইছে আইছইন ই দেশো? আমার তো 2 বছর অই গেছে। 2 বছর অইছে। আপনে vitamin D tablet আপনে ডেইলি একটা খাইবা, আমিও খাই কিন্তু। কারণ ই দেশো ভিটামিন ডির অভাব থাকে শরীলর মাঝে, বুঝছইন? জি, জি, আজকে বুঝা গেছে, আজকের ম্যাচো আমি স্টামিনা হারাইলিছিলাম। ইয়া আল্লাহ, আরবার বলবো আমি, দেখেছেন? ওই দেখছইন নি ভিটামিন ডির ফায়দা? জি, জি, আজকে আমি আসলে, আজকে একটা ম্যাচ খেলাইছি, কিন্তু আমরা যেনো আছি, অনর কান্দাতও, কিন্তু লাস্ট মুহূর্তে আমি স্টামিনা হারাইলিছি। ইয়া আল্লাহ। তো বুঝা গেছে যে ভিটামিন ডির অভাব আছে। জি, ওকে। তো আপনে ভিটামিন ডি খাইবা। আর বাংলাদেশো, মিডল ইস্টো যে ভাই বইন অকল আছইন, তারা vitamin D free pine, ইটা আল্লাহর নিয়ামত, আপনারা বেশি বেশি আল্লাহর শুকরিয়া আদায় করবা। আর ভিটামিন ডি কিন্তু রইদ থাকি আয়, বুঝছইন নি? ওই দেখউক্কা, ইখানরও ক্ষেত দেখরা নি, খুব সুন্দর ক্ষেত। ওই দেখউক্কা, আর অনর মাঝে, ক্ষেতর মাঝে একটা কল্লাও আছে, দেখাইলে আপনারারে জুম করি। ওই দেখউক্কা কল্লা, মাশাআল্লাহ, যার আছে কল্লা, তার আছে ভিতরে মগজ, আর যার আছে ভিতরে মগজ, তার আছে ব্রেইন, আর যার আছে ব্রেইন, যার ব্রেইনে করে কাম, এইনু বেশি বেশি করি কইবা, সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা আমিন ভাই, আপনার অউ নাম্বারটা আমারে একটু ব্যাখ্যা করবা নি কিতা? গুলাম কাহি, দিছইন কে? সুবহানাল্লাহ, আলহামদুলিল্লাহ, আল্লাহু আকবার। গুলাম কিবরিয়া। গুলাম কিবরিয়া ভাই, জাযাকাল্লাহ, আসলে ই ভাইরে আমি চিনি। আলহামদুলিল্লাহ, আল্লাহ আকবার। লেখছইন নি? জি, ভাইর বাসা আসলে সোনারপাড়া আছিল। সোনারপাড়া নি? জি। তো ভাইর বাড়ি ই এরিয়ার মাঝে খালি সোনা না কিতা? জি, সোনা, ইখানো সোনা আছিল আগে, এর লাগি ইখানর নাম সোনারপাড়া অই গেছে। ইখানো সোনার মানুষ থাকে। সোনার মানুষ অকল আছে। জি, জি, জি। ভাই যখন আছইন সোনার ভাই। জি, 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 সোনার ভাই, সোনার মানুষ অকল থাকইন। আসলে ভাই অত্যন্ত খুব ভালা একজন মানুষ। আমি তাইনর ঘরো আমি অনেক সময় থাকছি, অনেক দিন, তাইনর বাসাত। তো খুব ভালা একজন মানুষ। তো জাযাকাল্লাহ ভাই, আপনে আমরার লগে থাকবা। আর সবসময় আমরা ফলো করি, আপনে কমেন্ট করইন, লগে থাকইন। সুবহানাল্লাহ, আলহামদুলিল্লাহ, আল্লাহু আকবার হিসাবে বেশি করি লেখবা, আমরার লগে থাকবা। আপনারা উৎসাহিত দেইন করিও আমরা আছি। আর আমরা আরো ভালা কাম করতাম, অউটা দোয়া করবা। আর সবসময় আমরা আল্লাহরে রাজি খুশি করার লাগি আমরা একটা কাম করতাম। জি, ইনশাআল্লাহ। জাযাকাল্লাহ। তানভীর মুসা ভাই, একটু কউক্কা, ইনশাআল্লাহ। জি। আজকের ইখানো কিলাখান লাগের আপনার, দেশর ফ্রেন্ড বন্ধুর অকলর কথা কুনু স্মৃতি মনো নি, একটু কউক্কা। জি। কউক্কা। আচ্ছা, অগুর ব্যাপারে একটু কউক্কা। তানভীর মুসা ভাই, অগু কিতা? অগুর নাম কিতা? অউ দেনে দেখরা। কউক্কা। অগুর নাম কিতা? ওটা কউক্কা আপনে, অগু কিতা? ও সামনে, ও সামনে, ও সামনে। ইগুর নাম কিতা? রশি ভাই, দড়ি, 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 দড়ি না, ও সবুজ ওটা কিতা? ও সবুজ, ইগু তো ফেনা ভাই, কুদ ফেনা, কুদ ফেনা, কুদ ফেনা। আরবার জুরে কউক্কা। কুদ ফেনা। কুদ ফেনা কই না, কুদি ফেনা কই। কুদি ফেনা। মাশাআল্লাহ। দেখছইন, যখন কউক্কা ভাই, ইন্তরে লন্ডন কুদি ফেনা আছে। কিতা খায় ভাই, কুদি ফেনা? মাছও খায় মনে হয় ইটা। আর কিতা খায়? আর তো ও, আঁশে খাইন? আঁশে, মাছে। আর? দেন আর কিতা খায় ভাই? আর কিতা খাইন? মানষে তো খায় না। মানষে খাইন নি কুদি ফেনা? না, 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 মানষে খায় না। মানষে খাইন না। বারে এমন সময়, এমন এক জাগা আছে ভাই, আসইন না জানো ভাই। এমন এক জাগা আছে না নি দুনিয়ার মাঝে মানষে ঘাস খার, বুঝছইন নি? মানষে ঘাস খার, মানষে খাইয়া গিয়া মানষে বাঁচের, বুঝছইন নি? তো ইগুরে দেখারাম না। ইটারে, ইগু বাঘর উপরে বেটির কিতা তুইল্লা তো রাখছইন। ঠিক আমরা ও সাইডে গিয়া যাইমু। আপনারে আমরা ফলো করাম, আপনে আমরারে দেখাইবা কুন দিকে বারইতাম। ওকে, ইনশাআল্লাহ আমরা, জি, মেইন রোড আইছি নি? ওকে, ওকে, তো আমরা বাদে উঠমু। জি আচ্ছা, ইনশাআল্লাহ। ওকে, নো প্রবলেম, আটিও যাইমু গিয়া। আমরা উঠি দিতাম নি? ওকে, আপনারে আমরা ফলো করমু, আপনে অইলা গিয়া আমরার আমির। আমির মানে লিডার। মনো রাখইন যেন রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর একটা সুন্নত অইলো গিয়া, আমরা যদি তিনজন মানুষ অই, একজনরে আমরা আমির বানাইতাম। ইভেন দুইজন থাকলেও আমরা একজনরে আমির বানাইতাম। আমির মানে নেতা বানাইতাম, যার কথায় আমরা চলতাম। তখন গিয়া আল্লায় ইটা মানে আমরা বরকত দিবা। আপনে অখন আমরা আরেকটা মিটিং আছে, ওটা দিয়া আমরা জয়েন করিলিতাম অইবো ইনশাআল্লাহ। যদি ইটা সুযোগ থাকে আমরা ভাই বইনাইন্তরে ইটারও লাইভ দেখাইমু। আজকুর যে মিটিংটা, নেক্সট মিটিংও যাইমু অখন ইনশাআল্লাহ। ইটা অইলো গিয়া আমরার লন্ডনো অনেক সাংবাদিক অকল আছইন, আমরা সবে বইয়া একটা মিটিং কররাম। একবারে লন্ডনর সব মেইন স্ট্রিমর যে টিভির রিপোর্টার ভাইয়াইন অকল আছইন, তারারে লইয়া আমরা সবে একটা মিটিং করমু। সো, ইটা যদি সুযোগ থাকে আপনারারে লাইভও দেখাইতাম, তা অইলে দেখাইমু ইনশাআল্লাহ। তে এর আগে আপনারারে আমরা ওখানো বিদায় লই লইতাম না কিতা ভাই? জি। আর আমরা ওপারে যাইগি, ওপার থাকি গিয়া আমরা বিদায়, হইছে এটা কি স্টেডিয়াম নায় নি না কিতা? জি না, এটা একটা ফ্যাক্টরি। ফ্যাক্টরি, ওকে, ইনশাআল্লাহ। তো আমরা অনেক সময় মাতছি, আমরার মাতে কথা যদি কুনু ভুল অয় ভাই মাফ করি দিবা, অনেক ঢং করছি। আমরা তিনোজন ছোট ছোট, আমার ছোট দুই ভাই, আসলে আমি নু মুরব্বি, আর আমার ছোট দুই ভাইরে লইয়া আমি আছলাম। তো আপনারা আমার মাতে কথা ভুল অইলে মাফ করি দিবা। আর প্লিজ মনো রাখবা, জিকির করতা, সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, সুবহানাল্লাহি বিহামদি, সুবহানাল্লাহিল আযীম, আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুরুর রহিম। আমার তানভীর মুসা ভাই আগে বিদায় লউক্কা, ইনশাআল্লাহ। জি, সকলে দোয়া করবা আমরার লাগি আসলে, যাতে সিলেটি অনলাইনের মাধ্যমে আমরা মানুষের সেবা করতাম পারি। আর আমি আসলে ফার্স্ট টাইম আছলাম আজকে লাইভও ক্যামেরার সামনে, সো আমি একটু জীবনে পয়লা আছলা, নায় নি? First time. So আমি নার্ভাস আছলাম কিছু, সকলে একটু ক্ষমা সুন্দর দৃষ্টিতে দেখবা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু, সবাই ভালা থাকবা, জাযাকাল্লাহু খাইরান সবাইরে। বারাকাল্লাহু ফিকুম। আপনারা কইতা পারইন যে সিলেটি অনলাইন থাকি মানব সেবা বলতে কুনটা মানব সেবা কররাম? আমরা অইলো গিয়া আমরা নিয়ত করছি প্রত্যেক মাসো একটা করি হুইল চেয়ার আমরার সিলেট ডিস্ট্রিক্টর মাঝে কুনু অসহায় গরিব হতদরিদ্র মানুষ তারারে আমরা দিতাম। আর ই পয়সাটা আমরা সিলেটি অনলাইনর অ্যাডমিন ভাইয়াইন অকলর পক্ষ থাকি আমরা দেওয়া অয়। তো আপনারা অনেকে আবেদন করছইন, আপনারা সিরিয়াল বাই আপনারা পাইবা ইনশাআল্লাহ। অনেকরটা হয়তো আমরা লাইভও দেখাই না, বাট অনেকরটা আছে আমরা লাইভও দেখাই। যেরা লাইভও কইন দেখানিত কুনু অসুবিধা নাই, তারারটা আমরা লাইভও আইনা দেখাই, যাতে আমরার ই গরিব অসহায় মানুষ, আপনারা যদি মনো করইন আপনারার এলাকার মাঝে কুনু গরিব মানুষ আছইন, হতদরিদ্র মানুষ, অসহায় মানুষ আছইন, যেরার একটা হুইল চেয়ারর দরকার, প্লিজ আমরা সিলেটি অনলাইনর মাঝে আপনারা ইনবক্স করবা, ছোট একটা ভিডিও করি দিবা, তান নাম ঠিকানা দিবা, তান voter ID card দিবা, আপনার নাম ঠিকানা দিবা, আপনারে আমরা যোগাযোগ করিয়া ইটা নিয়া পৌঁছাইমু ইনশাআল্লাহ। কিংবা কুনু বগলি লাগলে দিবা। ইটা চাই আমরা, কারণ আমরা যখন একটু এনজয় করি, আমরার এই শখটারে আমরা যাতে নেকির কামর মাঝে পৌঁছিতাম পারি, এর লাগি আমরার এই নামটাও দিছি সিলেটি অনলাইন লাগি মানব সেবায় নিবেদিত। সো প্লিজ আপনারা কেউ লাগলে আমরার লগে যোগাযোগ করবা ইনশাআল্লাহ। আমজাদ ভাই, প্লিজ। জাজাকাল্লাহ খাইরান। আসলে আমিন ভাই আমরার কইলিছইন আমরার মনর কথা, আমরার মনর কথা তাইন এমনেও সব সময় আপনারারে জানাইরা, আপনারা অউ প্রেক্ষিত আমরারে জানইন, তো অলাখান আমরারে সাপোর্ট করিয়া যাইবা। আর আসলে like, comment, share করবা, কারণ হইছে গিয়া আপনারার মাধ্যমে আমরা সামনে দিয়ে আগুয়াই যাইতাম। তো আজকে সবচেয়ে আমরা জাজাকাল্লাহ খাইরান আমার তানভীর মুসা ভাইরে, তাইন বহুত দূর থাকি আইছইন, অনেক কষ্ট করি, অনেক স্ট্রাগল করি আইছইন, কয়েকশো মাইল দূর থাকি আইছইন। ভাইরে জাজাকাল্লাহ খাইরান দিয়া আসলে শেষ করা যাইতো নায়। অত্যন্ত খুশি হইছি ভাই, আপনারে আমরারে পাইয়া, আমরার পরিবারও পাইয়া আপনারে খুবই খুশি হইছি, খুবই ভালা লাগছে। আসলে আপনার যে মকসুদ যেটা, মেইন উদ্দেশ্য যেটা, আল্লায় আপনার হাসিল করিয়া দেউকা, অটাউ দোয়া করি। আর আপনে যে অত কষ্ট করি ইউকেত আইছইন স্টাডি করার লাগি, আপনার যে লক্ষ্য আছে, লক্ষ্য পর্যন্ত আল্লায় পৌঁছাউকা, অটাউ আমরা দোয়া করি সব সময়। আর আপনারা সব সময় আমরারে সাপোর্ট করিয়া যাইবা, like, share, comment করবা। জাজাকাল্লাহ খাইরান। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। জাজাকাল্লাহ খাইরান। এমডি সামাদ ভাই লেখছইন, মাশাআল্লাহ, এগিয়ে যাও ভাই। আপনারা যেরা অখন আমরা সিলেটি অনলাইনে লাইক করছইন না, আপনারা লাইক করিয়া রাখিলিবা ইনশাআল্লাহ। আর প্লিজ, অখনকু নয়া সিস্টেম, আগে আছিল সি ফার্স্ট দিয়া রাখতা, অখনকু সি ফার্স্ট না, অখনকু অইলো গি ফেভারিট দিয়া রাখতা। ফেভারিট দিয়া রাখলে অইবো কিতা, তখন আমরা যখন কুনু ভাইয়াইন অকল লাইভো যাইবা, তখন আপনারার গেছে মেসেজটা যাইবো, আপনারা জানতা পারবা আমরা লাইভো কুনানো আছি না আছি। সো ভালা থাকবা, দোয়া করবা, অন্য সময় অন্য কুনু জাগা থাকি দেখা অইবো, মাতে কথা ভুলিলে মাফ করি দিবা, দুনিয়াত দেখা না অইলে ইনশাআল্লাহ দোয়া করবা, জান্নাতো দেখা অইতো। জাজাকাল্লাহ খাইরান, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।